కొంచెం రెడీ చేసేయండి. 6 గంటల లేట్ అయింది. ఎన్నింటికి వచ్చినాము? తిరగండి మట్టి అది తిరగాల. అయిపోయింది, 2 ముక్కలు అయిపోయినాయి. ఆ ముక్క అన్నా అయిపోతానా అవబట్టే బయటకు వెళ్తాను కదా. మీరు వెళ్ళిపోండి, నేను అవబట్టే బయటకు వెళ్తాను. అనుకున్నామంటే పని అయిపోవాలి అంతే. అన్న మళ్ళీ వచ్చేస్తాం. గౌరవ్ గారు ఎలా రాజు గారు ఎప్పుడు చెప్తాను టెక్నిక్ చెప్తాను. చేసేవాళ్ళే ఇలా ఉందా ఇలా ఎత్తడం వల్ల చేసేస్తాను చెప్తున్నాను. ఉందండి అర్థమైంది మీ పాయింట్. అంటే మీరు ఎలా పైకి డబ్బులు తొక్కేస్తున్నారు. మీరు ప్లానింగ్ చూడండి, రద్దు అయిపోద్దని చెప్తున్నాను. మీరు ఏ ప్లాన్ చేశారు కానీ డబ్బులు తొక్కేస్తున్నారంటే మీరు ఇలా వదిలేస్తారు. ఇది లెవెల్ చేసి హింస కొట్టుకోవాలి. మట్టేసి కొడితే ఎత్తేద్దండి. మరి పర్లేదు ఎత్తేసానే. మరి అప్పుడు పోల్చి డౌన్ అయిపోతా దిగుతుందండి. ఇది హోల్సేల్ ఎత్తు కట్టుకోవడం కొంచెం 2 రోజులు చాలు చాలు. అటు అయిపోయింది. అసలు వాటర్ వేసినా మనకు అలా కొట్టుకు రావట్లేదు. గట్టిలో ఉంది. అవునండి, నేను అనుకుంటున్నాను ఈ పాత మెట్టి తీసేస్తే ఇలా సైడ్ వేసేసుకుని కొత్త మెట్టి వేసేద్దాం అనుకుంటున్నాను. తక్కువ అప్పుడు ఇది వాడుకుందాం. ఒక పొర ఒక ఈ హైట్లో నేను పాత మెట్టి ఆగేద్దాం. ఆ బద్దలు అలా ఉంచి పాత మెట్టి తీసి అలా చేస్తాం. మట్టి కొత్త మట్టి ఏం కాదు. అలా కాదు, అది అయితే కొంచెం బాగుంటుంది. క్వశ్చన్ రావాలంటే మనం ఏం చేయాలి తెలుసా? ఇది ముందు తీసే అదే అంటున్నాను. ఊక ఉంటుంది. మరీ పట్టుకోండి, ఊకేస్తే జాడిపోతుంది. అదే ఉంటుంది. అలా బంపు అలా కొడతా ఉంటుంది మాకు తెలుసా? ఓకే, టెస్ట్ చేయాలి కింద. అర్థం పడిపోతే చేస్తూ పడుతుంది. ఇటు ఇటు అటు కాదు వద్దన్నారు. ఇంకా అక్కడ వద్దన్నారు. ధర్మగారు సునీల్ గారిలా ఉంది మీతోటి. నువ్వు వస్తానంటే వద్దంటాను సినిమా కాదు. నువ్వు నాకు నచ్చిన సినిమాలో అక్కడ గుమ్మంలోకి వెళ్ళి క్యారేజ్ లోపలికి వెళ్తాడు. ఎవరితో ఉంటుంది చేసుకోవచ్చు కదా. పర్లేదులే అమ్మా, నాకు అలవాటే కదా. అలవాటే కదమ్మా. క్యారేజ్ పట్టుకున్నాడు. ఏంటో బాగా అదే అన్నాను. ఓన్లీ గేమ్లు నేను బాగానే ఆడలేదు. ఇప్పుడు కాదు, ఇదే పెద్ద పని అన్న. కంటెంట్ చేసేస్తే పెద్ద పని కాదు అది. అది చల్లడం పెద్ద పని కాదు.
నీకే చెట్టు భూమి అని ఎవరు అడ్డాడు కన్నా నువ్వు కూడా అడ్డాడు అది మనోడు వెళ్ళాక తెలిసినవా ఆడేదో బాధపడతారు బాగుంటుంది నీకు లోపల పైన ఉన్నది షాప్ ఉన్నది బాగుంటుంది ఈ పని అది చూడు తిరిగేస్తే రోజు చేస్తా ఉండాలి పని కనబడాలి కదా కదా పని కొమ్మబడితే రోజు రోజు వెళ్ళాలి అదే నువ్వు ఇదంతా ఫినిష్ చేసి నేను కాంట్రాక్ట్ ఇస్తాను మధ్యాహ్నం కాకూడదు మధ్యాహ్నం కూడా భయం భయం కాకూడదు ఎందుకంటే మధ్యాహ్నం ప్రెషర్ లేదన్న భయం అని మధ్యాహ్నం బాబు వీడియో డిలీట్ చేసి వీడియో ఉండాలండి పని నేను 500 పని చేసి మరి
తప్పుకోడు బాగుంది అయిపోయి మనం ఏం చేస్తున్నా రండి చేయించాలి కాంట్రాక్టర్ చేయలేదు నవీన్కి నల్ల కళ్ళని లక్ష్మీ నేనే ఫోన్ ఇచ్చాను అది ఇక్కడ కొడదు అది కనబడదు పోనానికి ఏముందండి ఇప్పుడు మళ్ళీ డబ్బులు పెట్టుకుంటున్నాను వాళ్ళు అయితే లైన్ ఉంటుంది దాంట్లో కొట్టడం కూడా ఏం లాగేస్తారు
ఖచ్చితంగా సరే మీరు వెళ్ళండి వచ్చేస్తాం మేము సబ్స్క్రైబ్ చేసేయండి అదే ఎంత స్టూడెంట్ ఎంత అదే 50 రూపాయల పెట్టుకుని ఇదిగా సార్ ఇండోర్ కాకపోతే మేము ఇండోర్ కానీ రాలేదు ఇక్కడికి ఏం ఆడుకుందాం తీసుకొస్తాం తీసుకొచ్చేది అరగంట అయిపోయింది.